앞이 잘 안 보일 정도로 오고 있습니다. 지금 시간 4시 7분입니다. 비가 억수처럼 오더니 이제 비도 그치고요. 해가 나네요. 이 다리를 건너가면은 제임스타운으로 들어가게 됩니다. 제임스타운으로 들어왔습니다. 포트 레더윌 스테이트 파크입니다. 야, 해가 반짝 났다. 여기는 아예 비가 오지 않았대요. 반짝 났어. 완전 났나? 그래, 완전 대박 반짝. 대박 반짝. 오징어 잘 잡히는데. 사람들이 떠나가네. 안 잡히는 건가? 일단은 들어가서 바로 여기다가 일단 대보자. 자, 포인트 한번 둘러서 보여드립니다. 자, 그럴 때 잘 봐. 천천히 해야 돼. 빨리 못 아이고 너무 뛰어. 코나가 네. 인사 한마디 해라. 여러분 안녕하세요. 네, 오랜만에 인사드립니다. 자, 오늘은 저또 아주 아름다운 제임스타운에 있는 랑파크에 왔습니다. 오늘은 또 어떤 이야기를 들려드릴 수 있을지 저도 너무 기대가 되는데요. 오늘 얼마나 많은 물고기 잡을 수 있지, 얼마나 많은 오징어가 올라올지 여러분도 기대되시죠? 지금 보세요, 이렇게 많은 사람들이 있습니다. 지금. 자, 이렇게 많은 사람들과 함께 저희도 오늘 한번 달려보겠습니다. 이게 제법 되는 것 같아요. 색감 하나 나왔는데. I'm just sitting here. I got time. It's clear to see. From up here, 요즘 올라오는 그 사이즈가 the 좋아요. world seems small. We can sit 빠져로 다 올라서 빠졌어. 여기 나도 봐 반짝했는데. 맞죠? 네, 반짝거렸어. It's so 저 여기 beautiful. 있다가 네. You and me. 아이고 잠깐만. Meant to 그냥 be 이거 백수같이 생겼으니까 이거 할게요. in the great outdoors. Forever free. 자, 반갑습니다. 조용히서. Sometimes you need to go and take a step back to see the truth around you. From a distance you can tell. You and me meant to be. 잡힌 거 같잖아. 두 번. Forever 두 you and me 오, 많이 올라옵니다. meant to be the great outdoors. 오, 나이스.
저 아줌마는 계속 잡지? 오, 저또 오, 대박 큰 거 올랐다. 대박 큰 거 올랐다. 오. 오, 여기도 한 마리 올라오고. 애기 한 마리. 오, 저쪽에도 잡히고 있어요. 오, 저 아저씨 잘 잡는다. 오, 나이스. 아직 한 마리도 못 잡았죠. 이런 굴욕이 있나. 나 지그가 너무 오래돼서 안 잡힌 거 아닐까. 이게 한 3년 된 지그인데. 와 오징어. 오징어야, 오징어. 예스. 됐잖아 됐다. 첫 오징어. 됐자 됐자. 첫 오징어. 지금. 어이. 아. 첫 오징어입니다. 오케이. 나는 또 오징어가 올라옵니까? 예스. 잘 잡히네. 아, 예, 2마리 잡았어요. 지금 2마리째. 2마리째. 오징어. 역시 우리 유튜브님. 오징어인가? 누구인가? 누구인가? 오징어인가? 이렇게 가면 되게 크게 보이네요. 이거랑 이렇게 하면 정말 작은 건데. 올라온다. 오케이. 이쪽으로. 인상 해야지. 그렇지 먹기. 자, 코다리 한 마리. 자, 6마리. 하나, 둘, 셋, 넷, 다섯, 6마리입니다. 빨간색, 분홍색, 솔로지. 자, 이번에는 녹색. 이번에 녹색 올라. 자, 이번엔 또 처음 파란색 물었어. 이번에는 블루야. 올라라. 아이씨. 오케이. 자, 이거 오는데 주황색. 일곱 마리. 오, 나도 올라간다. 니또 올라오나? 오케이. 전화기도 올라오죠. 오, 물을 쐈어. 싼 건다고. 이거 사고 싶게.
유튜브의 기본이야. 맞아. 그 인사를 다 시켜주고. 12마리째. 올라오라. 오케이. 타이밍 좋게 올라오네. 여기다가 자, 한 14마리 넘게 잡았습니다. 저기는 기니스들이 이렇게 헤엄을 치고 밤중에 싱싱한 오징어를 한번 썰어 보겠습니다. 야, 이 가위 조그만하지만 되게 잘 든다. 점성점성 그냥 썰어서 먹겠습니다. 그냥 한번 싹 돌려주고. 자, 아저씨게. 자, 오징어회. 요거는 통구이. 먹방이야. 아 진짜로? 자, 오 마이 갓. 지금이 2시 50분입니다. 지금 완전히 폭우가 지금 쏟아져서 차원으로 피신되어 있습니다. 이 소리를 한번 들려드리겠습니다. 아이고, 자물이 안 열리겠고. 잡았다 떨구셨나? 자, 이 비를 맞고 지금 낚시를 하시는 분도 있습니다. 대박. 한 마리 잡을 때까지 한번 기다려보자. 잡았어요. 잡은 거 맞아. 네, 와 비가 진짜, 와도 진짜 잡은 거. 진짜 잡았어. 비가 와도 오징어만 잡히면은 하겠다는. 대박이야. 어떻게 옆에도 있어요. 지금 그게부터 낚시해? 낚시한다고? 네. 비옷 입고. 이야, 또 잡은 거 아니야? 네. 또 잡아, 또 올랐어. 그러니까 이게 채비가 뭐가 있는 것 같습니다. 알았어. 자, 비 온 뒤에도 계속 오징어 낚시를 하고 있습니다. 비 온 뒤에 아주 제법 많이 잡았어요. 자, 보여드리겠어요. 한 40마리, 50마리 정도 될 것 같죠? 지금 시간 4시 40분입니다. 점점 날이 밝아오죠. 자, 그래도 오징어 낚시의 열기는 아직 식지 않았습니다. 이게 보십시오. 거의 뭐 사람들이 안 가고 다들 낚시를 하고 있습니다. 자, 지금 시간 5시입니다. 아직 해는 뜨지 않았지만 날이 밝았습니다.
지금 벌써 찍어놨어요. 벌써 찍었어? 그런데 어떻게 하는 거예요? 요즘 비디오로 찍고 있잖아요. 아 그래요? 그러니까 난 저 비디오 같은 거 저는 지금 못하겠. 벌써 찍어놨거든요. 예. 이렇게 나오고 사람이 나오게. 그래 나오기만 하면 돼요. 예, 알았습니다. 자, 안녕하세요. 좋은 어르신 한 분 만났습니다. 아이고 저 바다낚시 가르쳐 주신 고나기 선생님 만났습니다. 감사합니다. 예. 좋네요. 예, 그렇습니다. 연락 주시면